އޭނަ މިބުނަނީ އައްބާސީ ދައުލަތް ނިމިގެން ދިޔައިރުސް ކަންތައްތަކެއް ފާހަގަކުރެވޭ. އައްބާސީ ދައުލަތް ރިސާޗް ކޮށްފަ އޭނަ އޮތީ. ކޮން ކަންތައްތަކެއްތޯ ފާހަގަކުރީ؟ ފުރަތަމަ ކަމަކަށް އޭނަ ފާހަގަކުރީ މިއުޒިކް ކުޅުން އާއްމުވެގެން ދިޔައޭ. އަދި އޭނަ ބުނެފައިނދޭ މި ބައެއް ޚަލީފާތަކުން މި މިއުޒިކް ކުޅޭ މީހުން ބޭރުކޮށްލޭ ރަށުން، އެކަން ހުއްޓުވަން. ދެން މިއުޒިކް ތެރޭ ވަދެގެން އައި ފާހިޝް ބަސްތަކެކޭ. ދެން އޭގެ ފަހުން އައީ އަނެއް އަންހެނުންތައް މަގާމްތަކަށް، މި އަޅުގަނޑު ދައްކާ ވާހަކަ އެއްވެސް ގޮތަކަށް އަޅުގަނޑު ދެކެ ރުޅި ނާންނާތި. މީ ހަމަ ސަރ ޖޯން ގްލޮބް އެމީހުން ޑައުންލޯޑް ކޮށްލަން ބައްލަވާ. އެމީހުން އަންހެނުންތައް މަތީ މަގާމްތަކަށް މީ އަނެއް ވަކާލާތު ކުރަން ފެށި ހިސާބެއް. އެ ހިސާބުން ދެން އެމީހުން ބޭނުންވި ވެރިކަމާ މިކަންކަމަށް އަންހެނުން ފެމިނިސްޓް މޫވްމަންޓް ފެށީ. އެ ހިސާބުން އެހެން ބަޔަކު އައިސް އެ ގައުމު ހިފާ އައްބާސީ ދައުލަތް ވެއްޓިގެން ދިޔައީ. އެހެންވެ މީ އެ އައްބާސީ ދައުލަތް ނިމިގެން ދިޔަ ގޮތް ސަރ ޖޯން ގްލޮބް އޭނަގެ ފޮތުގަ ލިޔެފައިން ގޮތް. އެހެންވެ މީނަކީ އަނެއް މިސާލަކަށް އާދައިގެ މީހެއް ނޫން. އެތައް ހަނގުރާމަތަކާ ޖެނެރަލް ވާހަކަ ސަރ މި ކިޔަނީ ދެން އެންމެނަސް އެނގޭނެ ވާހަކަ ފުދޭވަރަކަށް މަތީ ލެވެލްއަކަށް ދިޔާމަކަން އެމީހުންގެ ތެރޭގަ. އެހެންވެ މީގަސް މި ދޭހަވަނީ ސިވިލައިޒޭޝަންގެ ފަހުކޮޅުގަ ފެނިގެންދާ ސިފަތަކެއް މި ފެނިގެން ދަނީ. ފެމިލީ ހަލާކުވުމާ. އަޅުގަނޑުމެންގެ ތެރޭ މި ޕޮޑްކާސްޓާ މި ހުރިހާ ވާހަކައެއް އިލްމުވެރިންނާ ދައްކާ މައިގަނޑު މަޤްޞަދަކީ ވެސް ހަގީގަތުގަ މިކަމުން ސަލާމުން. އެހެން ނޫންތޯ ޝޭހު؟